여러분님들아, 제가 많이 화나는 일이 있는데요. 마라탕 시켰는데 젓가락이랑 수저를 안 줬음. 이거 진짜임? 마라탕 맛보기요. 제가 미각이 엄청 예민하거든요. 저만 믿으세요. 헐, 마라탕에서 이상한 냄새 나는데요? 마라탕에서 겨드랑이 냄새 나는 것 같아요. 겨드랑이 냄새 맡아봤는가 아니라 여름에 나가면 앞사람, 뒷사람, 옆사람 겨드랑이 냄새 겁나 나지 않아요? 난 그래서 무조건 데오드란트 뿌리고 다니는데. 여름에 왜 나가냐고요? 준이도 안 나가고 싶거든요. 여름엔 집에만 박혀있고 싶거든요. 근데 회사를 다니려면 어쩔 수 없더라. 나 뻐발로 먹는 중. 내가 마라탕을 못 먹을 수도 있으니까. 너무 커. 내 반에 가득 찼어. 자, 국물 먹어볼게요. 네! 이게 무슨 신라면이야! 혀가 이상해. 혀가 아파요. 혀가 아파요. 혀가 따가워. 물 타라고요? 옆에 콜라밖에 없는데. 영상이 켜놓은 것도 아직 하다가 비명 소리에 깜짝 놀랐는데 괜찮으신 거 맞죠? 네, 여러분 있잖아요. 격자무늬로 된 엄청 넓고 긴 면 같은 게 있어요. 아, 이게 건두부예요? 매워. 아니 완전 강아지 됐는데 어떡하지? 아니 이거 용단기는 하나도 안 맵대서 일단 신라면 맛이냐고 따지시기엔 애초에 신라면 먹고 드시지 않나요? 신라면 먹을 수 있어요. 아 따가워! 치즈 추가하면요. 우린 그걸 못 먹는다고 부르고 처음 왔는데 이 집 먹는다 너무 귀엽네. 멍멍이 아니거든요. 강아지 아니에요. 자꾸 그러면 개처럼 짖어버린다. 저 개처럼 잘 짖거든요. 고양이 소리보다 인간 보면 강아지 소리가 잘 나요. 국물 괜히 목구멍 따가워. 목구멍 따가워. 주인님, 엄마가 이상한 거는 봐도 어린애 나오는 이상한 거는 보지 말래서 그냥 유아퇴행한 거라고 해명했어요. 매워, 씨. 꼭 처음 먹는 손님들이 저러더라. 맵찔이 전용 알려줘도 마음먹을 수 있다고 시켰다가 한 입 먹고 육수 좀 더 달라고 하네. 아니, 나는 그냥 그대로 0단계 시키고 싶었는데 무슨 0단계냐고, 무슨 근단계냐고, 글라탕 시키지 말라고 애들이 1단계 정도 먹을 수 있다고 해서 시키는 건. 야, 미 아파. 야, 미 아파. 너무 매워서 미 아파. 야, 엄살 아니야. 나 라면도 원래 못 먹었단 말이야. 나 원래 매워서 김치도 물에 씻어 먹고 라면도 못 먹는데. 아니, 나만 유전자가 이상한 것 같음. 우리 집 고양이들 매운 거 다 진내 잘 먹는데 나만 진내 못 먹어. 그래서 어릴 때부터 김치 못 먹는다고 애들이 일본 고양이라 그랬단 말임. 맞는 거 같다고요? 개 억울한데. 마라탕 먹고 후기 좀. 마라탕 제가 무슨 맛인지 알려드릴게요. 나는 열을 때는요 겨드랑이 암내가 나고요. 한 입에 먹으면요 혀가 되게 아프고 따가워요. 국물 원래 먹는 거 아니에요? 그럼 왜 마라탕이에요? 중국 원조 마라탕이요? 살면서 이게 마라탕이 처음인데 먹어봤겠어요? 아니 마라탕 먹으면 스트레스 풀리고 기분 개 좋다고 그래가지고 먹어보려고 그래요? 그럼 나도 마라탕 한 번만 먹어봐야지 하고 먹었는데 진내 속았어. 진짜 진실. 여러분 기분이 좋다고요? 나이 먹는 것보다 마라탕이 낫지 않냐고 개새끼야! 마라탕은 내가 선택할 수 있는 거고 나이 먹는 건 너네도 똑같이 먹고 있잖아! 불가항력으로! 안 걸켰어요. 제가 3살인데 저보다 나이 많은 사람도 있는데 그런 말 하면 안 되죠. 전 안 걸켰어요. 여기에 연장자들이 얼마나 많은데 그런 말 하시면 어떡해요?